뭔가 그 뒤에 오케스트라 분들도 계셨고 분위기가 굉장히 좀 약간 엄숙하고 좀 고상한 딱 그런 분위기인 것 같아요. 그래서 제가 이 곡을 준비하면서 이 노래를 오늘 같은 분위기에 해도 괜찮을까 싶긴 했는데 그래도 마냥 또 조용하고 잔잔한 노래만 들으면 자칫 또 좀 너무 조용한 그 느낌이 조용한 그 느낌이 좀 싫을 수도 있을까봐 약간 지루하게 느끼실 수도 있지 않을까 싶어서